เป็นบ่มีบ่ เอา บ่มีจั่งใด จ่ายตังค์แล้วแม่ ไหมเด้อนี่ โอ้ย ย่านไหมคนอยู่เด้อบาดนี่ เอา เอา ไหมบ่ได้ดอก มันสิแล่น งานสำคัญ ธิดาลาวตื่นขึ้นมาก็หาเงินทันทีทันใด สบายดี เอฟซี แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ท่านผู้ชม เอฟซี แฟนคลับ น้องธิดาลาวทั้งสองฝั่งของ เอฟซี ของเจบ่าวลาว บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาวเนาะ ขอกราบสบายดี เอฟซี ทั้งสหรัฐอเมริกา เบลเยียม เยอรมัน ที่คอยส่งคำตำหนิติชม คำคิดคำเห็นมาแลกเปลี่ยนบทเรียนนำเจบ่าวลาวเป็นประจำ เป็นประจำ ท่านผู้ชม เอฟซี แฟนคลับ กะหวังว่าทุกคนน่าจะสนุกสนานผ่านไปแล้วค่ำคืนหนึ่งที่ผ่านมานี่ โตน้องธิดาลาวกะบ่ธรรมดา เฮ็ดให้พ่อๆ แม่ๆ บ่ผิดหวังเลย เรื่องตลกขบขัน เสียงหัวเราะออกทะลุนอกจอ มาดังก้องกังวานอยู่ในหัวของเจบ่าวลาวยังบ่หาย ท่านผู้ชม เอฟซี แฟนคลับ และเจบ่าวลาวก็เชื่อว่าเสียงหัวเราะของน้องธิดาลาวก็คงจะวิ่งตรงไปฮอดคนลาวอยู่ที่เมกา เบลเยียม เยอรมัน ฝรั่งเศสเหล่านี้เป็นต้น ก็คงจะได้รับชมพร้อมๆ กันแล้วละ ค่ำคืนที่ผ่านมานี่ ท่านผู้ชม ก็คิดว่าน้องจะตื่นสายได้มื้อนี้ เจบ่าวลาวตื่นมาเฮ็ดข่าวเฮ็ดคลิปก็ประมาณ 6 โมง 7 โมง เห็นน้องธิดาลาวตื่นขึ้นมาอีกแล้ว ตื่นมาก็บ่มีอิหยังได๋ ไปเลาะขายเสื้อ เลาะขายเสื้อหอบฝันข้ามโขง เพราะว่ามื้อนี้เป็นมื้อที่สำคัญอย่างยิ่ง ทุกคนที่มีจิตใจใส่ศรัทธาก็จะต้องมารวมกันอยู่ที่คาเฟ่นอนนาบ่าวภูศรีวิไลเนาะ เพื่อจะมาครบงาน เขาเอิ้นว่าหยังก่อ ต้นกฐินนะ ครบงานต้นกฐิน มื้อนี้เมิดมื้อเลยพากันครบงาน แล้วมื้ออื่นก็จึงแห่กันเป็นขบวน บ้านนั่นบ้านนี่ คุ้มนั่นคุ้มนี่ เฮือนหลังนั่นเฮือนหลังนี่ ผู้ใดมีแหน่ก็เฮ็ด ครอบครัวตนเองก็เฮ็ด พอตนเองบ่ต้องไปร่วมกับหมู่ ต่างฝ่ายต่างจะแห่แหนเข้าไปถนนหน้าวัดได๋ ตั้งขบวนอยู่ถนนหน้าวัด แล้วก็แห่พร้อมกันเข้าวัดไป มันเป็นภาพบรรยากาศที่ประเพณีวัฒนธรรมลาวไทยพากันเฮ็ดเป็นประจำประจำในช่วงนี้อยู่แล้ว ท่านผู้ชม เอฟซี แฟนคลับ มันเป็นเรื่องที่ค่อนข้างมาดีใจ แต่ว่าก่อนสิไปฮอดมื้ออื่น มื้อนี้สาก่อนเป็นมื้อที่สำคัญ เป็นมื้อที่ครบงานอยู่ทางเฮือนทางซาน น้องธิดาก็บ่รอช้า ทุกคนต้องใส่นำกันได๋ ทุกคนต้องใส่เสื้อนำกันได๋ ใส่สีเดียวกันได๋ หอบฝันข้ามโขงได๋ แต่บ่ได้แจกได๋ ซื้อได๋ เพราะว่าหยัง เพราะบ่าวภูศรีวิไลก็ต้องได้ลงทุน อย่างน้อยๆ ก็ให้มันได้ทุนคืนแหน่ ท่านผู้ชม เอฟซี แฟนคลับ เอารายละเอียดให้ทุกคนไปชมคลิปคลิปนี้สาก่อน ขออนุญาตอีหลีอีหลอจากเจ้าของคลิป ก็หนึ่งในทีมงานของบ่าวภูศรีวิไลนั่นละ ขออนุญาตอีหลีเด้อ ให้เอฟซีไปชมแล้วจึงมาพ้อกันในวาระต่อไป นี่กูบ่โกง เอา คือไปวางที่พื้นจั่งซั้น โอ้ย นั่นนี่โต๊ะ ตื่นเช้ามา มาหาเลาะแจกเสื้อ หอบโขงข้ามฝันเพิ่น โอ้ หอบหยังเกาะ หอบฝันข้ามโขง โอ้ย นี่ของไผแน่นี่ ไหน อันนี้ของเด็ก อันนี้ขอเงินแหน่เด้อ สิไปจ่ายแม่ จ่ายใคร จ่ายค่าเสื้อ จ่ายค่าเสื้อไผ หนูสิซื้อ เสื้อเจ้าของก็ได้ซื้อนะ ได้ซื้อแล้วเนาะ อี ว่าช่างว่าแท้ เป็นคำเด้ พ่อแขก มื้อนี้ใส่ชุดหอบฝันข้ามโขง ว่าทุกคนซื้อซอยแหน่ เสื้อหอบฝัน อ๋อ พ่อแขกก็มีหอบอยู่ บ่แม่น มื้อนี้ต้องใส่เบิดทุกคนเด้ แขกก็มีเสื้อหอบฝันพ่อแขกอยู่ เสื้อหอบฝันพ่อแขกนี่ ห่วย ซื้อซอยเด้อ อิหยังของไผ มื้อนี้ต้องใส่เบิดทุกคน เบิ่งก่อนนะ ของซีพีไปใส่ เป็นบ่มีบ่ เอา บ่มีจั่งใด จ่ายตังค์แล้วแม่ ไหมเด้อนี่ บ่ได้ดอก สีแดง อันนี้ของแม่ติ ของไผนะ โอ้ย ย่านไหมคนอยู่เด้อบาดนี่ เอา เอา ไหมบ่ได้ดอก มันสิแล่น หาก่อน หาก่อน อย่าเฝ้า อันนี้บ่แม่น ซีพีคือสิบ่ได้ดอก ห่วย มาสร้างว่าแท้ อ้าว มาแล้ว เอา ใช่ไหม จักตัว ที่พี่สั่งจักตัว สั่งตัวเดียว คนผู้เดียวสิใส่หลายตัวเด้ บ่แม่นของที่พี่กัน เอาเป็นหยังคือบ่แม่นหั่น เอ้า เด ศรีวิไล เค เด ไม่ใช่ XL ไม่ได้ โอ้ย ไม่ใช่หรอก มันต้องเป็น XL ดิ ใช่ไหม ก็นั่นแหละ XL และนี่มันเบอร์ L นั่นนี่ เห็นบ่ทุกคนเนาะ ทั้งอ้ายเคเนาะ กะจ่ายเงินไปแล้ว แต่ซอกหาเบอร์เสื้อบ่ได้ โอ้ย ว่าซั่นจะได้ปรับใหม่กันได้ จ่ายเงินไปแล้วได้ เฮ็ดจั่งใด เบอร์เสื้อบ่ได้ นอกจากอ้ายเคแล้ว ธิดาลาวก็ยังขู่ให้พ่อแขกเพิ่น ก็คือว่าผู้ไทดำมาแหละ ในช่องยูทูบของเพิ่น เอาไปกดเบิ่งเด้อ ติดตามให้ลาวแน่ คือว่าลาวเป็นหนึ่งในยูทูบเบอร์ของฝั่งไทยที่ข้อยติดตาม มักเบิ่ง เขาเจ้ามาถ่ายวิถีชีวิตวัฒนธรรมอยู่ทางฝั่งลาวของพวกเฮา ท่านผู้ชม FC แฟนคลับเนาะ อันนี้ก็คือการเคลื่อนไหวล่าสุด มันเป็นเรื่องราวดีๆ เป็นตาน่าฮัก ท่านผู้ชม ก็เคยเห็นน้องธิดาลาวลงท่งลงท่า ดำนอกดำนา ไปขายหมากพริก ขายหมากเผ็ดอยู่ตามตลาดตะลี น้องเฮ็ดหมดทุกอย่าง น้องเป็นคนปากแล้ว แล้วนี่ไปขายเครื่องขายของไลฟ์สดนี่ เจบ่าวลาวคิดว่าเป็นแนวทางของน้องอีกอาชีพหนึ่งเด้อ หนึ่ง ไลฟ์สดขายของ สอง ไปขายของอยู่ตลาด สาม เป็นนักร้อง สี่ เป็นตลก ห้า เป็นนักแสดง โอ้ย อยู่ในนี่หมดทุกอย่าง ท่านผู้ชมเอ้ย บ่ฮู้แนวสิเว้า ความเก่งความกล้า สามารถ ว่ะ หน้ายังบ่ทันล้างเทื่อ มาหาเงินหาคำซ่อยพ่อซ่อยแม่ก่อน ขายเสื้อขายผ้าซะก่อน ตอนนี้ก็น่าจะมีคนหลั่งไหลกันเข้ามาเทมาร่วมกันร่วมงานร่วมบุญแล้วละ ตามที่เบิ่งน่ะ ก็จะมีหมู่เพื่อนพรรคพวกของบ่าวภูศรีวิไล อาจจะมี FC ของน้องธิดาลาว น้องปาด แล้วก็น้องไอซ์ มาร่วมงานนำ ก็อาจจะเป็นไปได้ ท่านผู้ชม อันนี้เป็นความน่าฮักของน้องธิดาลาวที่เคลื่อนไหวล่าสุดในเช้ามื้อนี้ ท่านผู้ชม ก็หวังว่า FC แฟนคลับทั่วโลกของน้องธิดาลาวก็จะได้เห็น ได้รับได้ฮู้การเคลื่อนไหว คันผู้ใดยังบ่ทันเห็นคลิปนี้ก็สามารถกดไลค์กดแชร์ แล้วก็มาเบิ่งในช่องเจบ่าวลาวได้ ท่านผู้ชมเนาะ ถึงว่ามาช้า มาตามหลังหมู่ แต่อย่างน้อยๆก็เป็นการกระจายข่าวเนาะ เพื่อว่าเพิ่มเนาะ เพิ่มการเข้าถึงของคนที่บ่ฮู้จักน้องธิดาลาว บ่ว่าจะเป็นคนลาว คนไทย คนลาวอยู่อเมริกาก็ตามเนาะ อาจจะฮู้จักน้องธิดาลาวเพราะช่องเจบ่าวลาวก็เป็นไปได้ เอ้า คลิปนี้ก็บ่เว้าอีหยังยาวละเด้อ เอามาฝากกันเพียงส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญก็อย่ากดข้ามโฆษณา มีคำตำหนิติชม คำคิดคำเห็นแนวใด ให้ส่งข่าวมาใต้คอมเมนต์โดยตรง สำหรับคลิปนี้ ขอกล่าวคำว่าสบายดี